ขอคาถาแคล้วคลาดดีๆ จักคาถาได้บ่ครับ คาถาแคล้วคลาดปลอดภัย คาถาเกี่ยวกับเดินทางแล้วก็ไม่ประสบอุบัติเหตุหรืออะไรก็ตาม จริงๆ คาถาเนี่ยมันใช้ได้ในทุกทางเลยนะ คาถาที่เราจะให้เนี่ยคือเขาให้ท่องว่า พุทธะ พุทธา พุทเท พุทโธ พุทธัง อะระหัง พุทโธ อิติปิโส ภะคะวา นะโม พุทธายะ คาถาเนี่ยใช้ได้ทุกทาง เราได้จากลูกศิษย์หลวงปู่ผางนะ ลูกศิษย์หลวงปู่ผาง ปู่ชมอ่ะ พ่อใหญ่ชมอ่ะ อยู่หน้าวัดที่เฮาไปสร้างกันนะแต่ก่อนน่ะ ครับ เออ ลูกศิษย์หลวงปู่ผาง เพิ่นมาอยู่นี่ แล้วก็เพิ่นมักมาเว้านำ ยามเพิ่นมาวัดจั่งซี้ เพิ่นก็สิมาถามว่า อาจารย์เฮ็ดอิหยัง เออ อาจารย์เฮ็ดอิหยัง ตอนเฮาเป็นเณรอยู่นั่นน่ะนะ ครับ แล้วก็ว่าเฮ็ดอันนั้นอันนี้แหน่ บาดทีนี้คุยกันไปคุยกันมา ก็เลยถามว่า พ่อใหญ่ เป็นลูกศิษย์ปู่ผางเนี่ย ปู่ผางนี่ มีคาถาดีบ่ เออ แกก็เลยบอกว่า ผมมีคาถาอันเดียวเท่านั้นล่ะ ปู่ผางให้มามีอันเดียว ก็เลยว่า คาถาหยัง ให้แหน่ได้บ่ เออ แกก็บอกว่า พญาธรรม พญาธรรม ก็เลยว่า ว่าจั่งใด พุทธะ พุทธา พุทเท พุทโธ พุทธัง อะระหัง พุทโธ อิติปิโส ภะคะวา นะโม พุทธายะ นั่นแหละ แกว่า เพิ่นว่าจั่งซี้ ก็เลยว่า มันใช้จั่งใด ใช้ได้ทุกทางเลยอาจารย์ ว่าซั่น ผมนี่ถืกเขาเจ้าลักยิงสามเทื่อ บ่แตก ไปว่าให้หลวงปู่ผางฟัง ก็เลยว่า โอ้ พ่อใหญ่นี่บ่ตายง่ายดอก เพิ่นว่า เออ ใช้คาถานี่บทเดียว เหรียญหลวงปู่ผางก็บ่มี ใช้คาถาปู่ผางบทเดียว จริงๆ คาถานี่มัน แต่ว่าพูดกันจริงๆ แล้วมัน พุทธะ พุทธาเนี่ยก็คือความรู้ ความตื่น ความเบิกบานแห่งใจนั่นแหละ ถ้าเราไม่ประมาท เขาเรียกว่า ไม่เผลอเลอใจ เรามีสติอยู่ตลอดเวลาเนี่ย อันตรายทั้งหลายก็ทำเราไม่ได้ แต่ถ้าเราท่องคาถาแล้วแต่ไม่มีสตินี่ จั่งใดรถก็ตำกันคือเก่า เออ ฉะนั้นท่องไปด้วย มีสติด้วยนะ คาถามันก็จะช่วยได้ สำรวมใจดีๆ นึกถึงคุณพระ แล้วก็นึกถึงคุณงามความดี มันก็จะแคล้วคลาดปลอดภัย